जोहार। हमनी आज नতুन एक वीडियो बनाए के लिए प्रतिभा चैनल। तो हमनी करम के विषय में आज हमनी चर्चा करे जाहिन हमनी राम कुमार डांगरिया सामने। तो सबके परिचयटा में थोड़ा दे दिखो जाता। डिब्रुगढ़ जिला समिति के आटसा के प्राक्तन सभापति रहे और चाह जनगोष्ठी जातीय महासभा के प्रतिष्ठापक सभापति रहे और सांस्कृतिक कर्मी भी लगे हमनी के डांगरिया सारदा। तो सबके नमस्कार। तार संगे हमनी के समाजकर्मी राजेश कर्मकार डांगरिया दादा सामने है। तो आज हमनी करम के विषय में आलोचना करे के लिए आहिन जोनटा हमनी आज अवगत नाइखिन। तो ओ उद्देश्य लेके हमनी आज वीडियोটাকে বানাতে যাতে हमनी ಹೊಸ বস্তুটাকে নিকলাই কানেক পারবে আর নব প্রজন্ম বস্তুটাকে অবগত হই বা জানি বা শিখি বলকে। হুয়া গান যোনটা গাওয়া হইলা তো গানটাকে झुमर বলকে বলা হইলা। তো ওই झुमर শব্দটা कहाँ से आले বা কিরকম से বলা হয়? जोहार। আজ তো নিজনটা প্রশ্ন করিয়া খুব একটা সুন্দর প্রশ্ন লাগে যে ঝুমর কে অর্থটা কি লাগে বা ঝুমরটা আলেই কিরকম ঝুমর শব্দটা। তো বিশেষ করে যদি हमनी इतिहास के अध्ययन करेला तो हमने देखे पाइला झुमर মানে ঝুমর কে অর্থ হলে কি ঘুরি ঘুরি নৃত্য করাটা বা হুয়া খুব মানে ঝুমর কে অর্থটা ওটাই কি ঝুম ঝুমকে নাচে নৃত্য গীত করাটাকে ঝুমর বলা যায়। আর দেখে গেলে এখন हमनी आसाम में যেগুলা हमनी আদিবাসী চা জনগোষ্ঠী সব এই ঝুমরটা করালাম। তো বিশেষ করে हमनी बेंगल के जोनगला झुमर है पश्चिम बंग में जोनटा झुमर है तो वहाँ के इतिहास भी सब बोललन कि झुमुरा से झुमरटा है। बेंगली में एक झुमुरा झुमुरा बोल के एक सब गीत करलन कीर्तन टाइप के करलन और वहाँ सब माने झुमरटा है बोल के एक आभाग दिल। तो झुमरटा एक्चुअली झुमर के अर्थ হলে কি নৃত্য গীত করা উছল কুদ করা এটাকে ঝুমর বলা যায়। झुमर दलटा में যদি হানি স্টেজ में বা কোনো প্রোগ্রাম में হানি যদি করে যাইলা হলে সে কোন কোন বস্ত্র বা কোন কোন পরিধানটাকে মানে হামনিকে লক্ষ্য করে লাগে বা সম্পূর্ণ এইগুলা বস্তু পিনলে সে মানে সম্পূর্ণ ঝুমুর দলটা হইলা বলকে আপনি জানি পারবে। তো দাদা সব এটাকে প্রশ্নটা করবে। তো যে নাকি ঝুমরটা আপনি করম গাড়লে সে আপনি ঝুমর নৃত্যটা করিলা কিন্তু আজ সবকাই জানালাম সবকাই অবগত আহেন যে আজ ঘর के जोनटा आखड़ा होते रहे बा करम पूजा हमनी घर में करते रहे ওটা আজ একটা সার্বজনিক রূপ লেগে একটা মঞ্চ में চলে গেলে। তো মঞ্চ के जोनटा নৃত্য গীত করে যেগুলা মানে সিস্টেম বা যেগুলা নিয়ম তো এখন তনি যেরকম প্রশ্ন করিয়া যে আমার কি কি বস্তু পিন্ধে লাগে সেটাকে আমি জাতীয় সাজপার বলিলা। তো জাতীয় সাজপার মে যেরকম একটা নৃত্য দল মে রসিকা রহলা তাল বাজায়া রহলা বাঁশি বাজায়া রহলা ঢোল বাজায়া রহলা আর हमनी के जे सब नाचने गिला के हमनी पेलवानी बोलीला। तो रसिका के भूमिकाटा बहुत गुरुत्वपूर्ण है यानी कि मंच में प्रवेश करा लगे लगे रसिकाटाই प्रथम मंच में प्रवेश करेला। আর রসিকা के जोनटा ड्रेस है জাতীয় সাজপার বললে এখন পুরুষকে ধুতিটা তো রহি পাঞ্জাবি কামিজ এখন গামছা আর पगड़ी हाथ में लाठी खान में छाता। এগুলা রসিকাকে রহাটা বাধ্যতামূলক। তার পিছে যে অকর পিছে পিছে हमनी ताल बजाए ढुकेला, तार पीछे ढोल आला बजा। तो हमनी के मंच में प्रवेश करा लगे लगे ई चार जन व्यक्ति है वहाँ एक पाक घूरी के ताल भांगबन। ताल भांगी के যখন আকৌ পুনৰ ঢোল में কাপড় গিরি তখন নাচনী সব প্রবেশ করাল। তো নাচনী সকে সাজপাৰটা এখন हमनी के उजनी असम में लाल पाड़ শাড়ি আর লাল পাড় বগা শাড়ি আর লাল ব্লাউজ। तो जातीय साजपार में गड़े पिंधे के है झुटिया, ओटा नाचनी गिला भरी के आंगुली में पिंधलम, आलता लगाए के लगी, तार पीछे है पहरी, तार पीछे है শাড়ি, শাড়িটাও মানে আঁঠু ঢাকে के लगी, আঁঠু के উপরে যা দুটো পরিধান করিব নোয়ারে। তার পিছে I যায় কি ব্লাউজ, রঙা ব্লাউজ। আজকাল हमनी देखे पाइला যে কিছুমান জায়গায় মানে ফুল ব্লাউজ পিন্ধেলাম, কিন্তু সাধাৰণতে বাহু তক रहे লাগে, বাজু তক रहे। তার পিছে হাত के যিগিলা আ অলংকাৰ আহে, नाचनी सबके हाथ में अंगठी रहे लगी, हाथ में चूड़ी रहे लगी, बाहु में बाजू बंद बोल के एक अलंकार है ओटा पिंधेलन धारण करेलन, घेचा में चंद्रहार, तार पीछे घेचा में माला रहे लगी। तार पीछे ऊपरे जाई तो नाकफूल, सीतापाटी, कानफूल আর খপা में जोनटा लगाइलन नाचनी सब ओके खंसकाटा बोला जाएला। तो এই पूरा जातीय साजपार में खंसकाटा से लेके झुटिया तक যদি নাই পিন্ধেলা তাহলে ওটা পূর্ণ সাজপাৰ বলকে ওটা গণ্য কৰা নাই। করম के ভাগ কেইটা আহে তো দাদা से जानते हैं ভাল। जोहार। करम के विषय में तो करम के एरकम भाग है, हमने जानिला एकादशी करम है, जितिया करम है, बुढ़ी करम है। हम जनटा एकादशी करम बोलेला ओटाके भादर महीना के शुक्ला एकादशी दिनटा हमनी पातिला बा अन्य अन्य घर गिला में भी जखन माने घर में करम रहेला तो घर के करम गिला सुविधा अनुযায়ী सब निजर हिसाब से पातेला। शुक्ला एकादशी करमटाके पातेला। तो बहुत रकम घर गिला में है, जैसन कि केकरो केकरो घर में बूढ़ी करम भी करेला बा जितिया करम भी करेला। तो आरो ঠাই বিশেষে বেলেগ বেলেগ নামো হৈ পারেলা। আৰু हसन हमनी सामाजिक हिसाबो देखले से माने কিছুমান समाज में একটা হুকিয়া হুকিয়া নিজৰ নিজৰ করম আহে। তো এখন ধর हमनी कुड़ुक उराव के जेगला हमनी देखी हमनी के माঝে আহে বা हमनी गांव অঞ্চল में जेगला कुड़ुक गिला আহে ও सब डिंडा करम बोल के একটা करम गाड़ेला। टाकेर हुआ मोर हमनी के देखे मते खाली एक दिन टा करम के साकी बाती दे के आह्वान करे ना जाए हमनी काल तक लेके आबे बोल के और रकम विशेष कसन कोनो नियम नहीं के साकी बाती दे के और दूसरा दिने सांझे और सब करमटाके डाल के आने ना और गाड़े ना सब गाड़ के सब और कोनो नियम तो नहीं देखी बारू, किंतु असन डिंडा करम गाड़े ना बोल के और डिंडा करम के गान गिला भी कुड़ुक भाषा में भी है किसुमान गाना, तो कुड़ुक भाषा में भी वो सब गाना गिला गाय ना। और वहाँ कुड़ुक आदमी सब के माने जो कि वो सब सामाजिक हिसाब से जनता डिंडा करम बोले ना, तो डिंडा करम माने जे कुंवारी करम। मुझे यदि हेरी भूल नहीं हो गले हले से मैं डिंडा माने कुंवारी, ये सब शादी बिया नहीं होय ना असन आदमी गिला के हुआ माने वो करमटा में गाड़े ना। तो असन एक रकम बात नहीं जे डिंडा आदमी गिला नाच देख करी बा फुर्ती फाता करी सब एरकम आदमी गिला वहाँ हेरी करना, किंतु कुंवारी आदमी गिला के सब दिन करमटा के आने ना और गाड़े ना और दिन रिज रंग करे ना फुर्ती फाता करे ना। তো সি ফুলটা করম সে কি সম্বন্ধ আহে? যে সবে বলে কাশি ফুল ফুটে গেলে ভাদ মাসে আসি গেলে কথাগিলা নিকলেলা, মৌখিক হিসাবে প্রচার আহে। তো কাশি ফুলটার মানে করম সে সম্পর্ক সম্বন্ধটাকে বারে মে জানা কি? খুব সুন্দর বিষয় লাগে। যেহেতু করমটা লাগে কৃষি ভিত্তিক পরব, এই কৃষিকে সঙ্গে করম পরবটা জড়িত আহে, যিনি কি আজ আসাম মে কাশি ফুলটাকে যে প্রচলন আহে পরিধান করে বা हमनी ছোৱালী সব যে পৰিধান কৰেলান নৃত্য মে বা করম স্থলী মে, তো हमनी যখন জানিলা যে করমটা মানে কৃষি ভিত্তিক একটা উৎসব লাগে, অকল কাশি ফুলেই নহয়, মানে এই ভাদ মহিনা মে যিগিলা ফুল ফুলেলা, যেরকম ঝিঙা ফুল আহে, হলদি কে ফুল আহে, তো গীত মাত সঙ্গে এই ঝিঙা ফুল হলদি কে রিলেটেড বহুত এরকম গীত মাত আহে। আর কাশি ফুলটা এটা খাতির পরিধান করেলান যেটা বছর মে একবার লাগেলা, ভাদ মহিনা মে ফুলেলা। আর हमनी के जी নাকি এটা একটা কৃষিকে একটা উৎসব লাগে করমটা, আর কৃষি উৎসবকে খাতিরে যাতে করম স্থলীয় হোক हमनी के নাচনী সবেই হোক উৎসব, এটা একটা সৌন্দর্য বর্ধন খাতিরে এই করম ফুলটাকে ধারণ করে। যখন ক্যালেন্ডার নিরে সময়টাকে নিয়ে জানত রে, সেখন আদিবাসী বা জনগোষ্ঠী মানুষগুলা সময়টাকে সব কিরকম আজাদ করত रहेन আর সব কিরকম বাতাত रहेन, মানে তো ও কথাটা আমি রামদাসে জানে করি। करम के जोनटा কথা है, आज जितना भी गीत मात है वंदना से लेके तोहनी के भिनसरिया तक, तो এই গীত মাত গিলা हमनी के যেগুলা পূর্বপুরুষ रहेन একটা উৎসব কিরকম পালন করাক লাগি, গোটা রাত हमनी নাচ গানটা কিরকম করাক লাগি, ওই হিসাব से গীত মাত গিলা हमनी के परंपरागत ভাবে চলকে আহে। আর গীত মাত গিলা যেরকম প্রহর, প্রথম প্রহর, দ্বিতীয় প্রহর, তৃতীয় প্রহর আর চতুর্থ প্রহর, তো চতুর্থ প্রহর में हमनी के ভিনসেরিয়াটা যাওয়া যায়। যেরকম हमनी आरंभनी में करम राजा के पूजा पाठ जखन हो जाइला, करमतीन सब व्रत भांगेलान, ফলমূল শরবত খাইকে বা পায়স খাইকে, তাৰপিছত কৰ্মতীন সব তোমাকে পাহান আর যিগিলা জ্যেষ্ঠ মহিলা সব, জ্যেষ্ঠ ব্যক্তি সব তো করম ডালকে বন্দনা করালাম। আর বন্দনা টাইমে গাইলান আখড়া বন্দনা করে সরস্বতী নাম ধরি আখড়া বন্দনা ব্রজ নারী মদনে ঝুমর লাগল পারে। তা হিয়া সেই করম গীত মাতগিলা শুরু হইলা। ওইরকম যাইকে দাঁড়সালিয়া ঝিঙ্গা ফুলিয়া বন্দনা के पीछे এগুলা গাতে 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 আধ রাতি আইলা। আর ওটা তৃতীয় প্রহরকে আগমন ঘটেলা, ওখানে আধ রাতিয়া ঝুমরটা গাইলাম। আর আধ রাতিয়া ঝুমর প্রায় 2 घंटा 2.5 घंटा এরকম চলেলা। আর লাস্ট মে যাই অন্তিম মে আমি ভিনসেরিয়াটা গাই গাইকে ওকে করম দেবতাকে করম রাজাকে हमनी के करमतीन सब আর গাঁव বাকিয়ে হোক বা লাইন के आदमी গিলা ওকে বিসর্জন দিলাম। তো আগে দিনে ও প্রহর के अनुसारे हमनी के गीत मात गिला रचना हो है, रसा जा है हमनी के पूर्वपुरुष सब। আর এটা हमनी के गौरव के কথা লাগে যে हमनी के पूर्वपुरुष सब इतना ज्ञानी इतना बुद्धिमान रहेन। जे हमनी के कौन प्रहर में की गीत गाय लगी, वो प्रहर के गीत के संगे संगे हमनी के ढोल मादल कौन ताल में बाजी, 8 मात्रा बाजी ना 10 मात्रा बाजी ना 12 मात्रा बाजी, एगिलाओ हमनी के पूर्वपुरुष सब ओका निर्धारण करके जाहन। এটা हमनी खूब गौरव के কথা লাগে। তো যি নেকি করমটা ব্যক্তিগত কিছুমান ঘর মে রহে, কিন্তু আজ একটা সমূহীয়া ভাবে যখন আমি উদযাপন করিলা, তো हमनी के পরম্পরাটা ধরি রাখে লাগে। যেখনটা মানে ল'ৰা ছোৱালী ডাঙৰ হৈ আহত উপযুক্ত একটা বয়সত ৰহে, সেখনটা করম বা আখড়া মে ল'ৰা বা ছোৱালী দেখা দেখি হত ৰহেন বা মায় বাপ ছবি একটা চকে চকু চকে মানে ধৰিলে দেখত ৰহেন যে হয় এটা মোৰ বোৱাৰী হৈ উঠে। তো কথাটা প্ৰচাৰ চলল रहे सुने पाले तो কথা कितना होसा रामदास গম জানবি। ভাদর মহিনাটা हमने जे करम करीला भादर महीना में, तो भादर महीना में हमने अनुभव करीला जे भादर महीना में যৌৱনা প্ৰাপ্ত ডেকা গাভৰুকে মনটা অতনুৱা নাই ৰহলা, এনেকে যেतना भी বুঢ়া বুঢ়ী হওক ল'ৰা ছোৱালীয়ে হওক, তো খুব একটা আনন্দ ফুর্তিকে মানে ভাদ মহিনাটা में করাকলে একটা মন শরীর में পিরপিরনি রহেল। আর যখন এই করম के समय में কাকর ঘরে করম পূজা হইলা বা উৎসব হইলা বা हमनी রাজহুয়া ভাবে করিলা, এটা কথা ঠিক তনি প্রশ্ন করিয়া যে আগে তো हमनी के এরকম বন্দোবস্ত হতে রহে, কিন্তু তথাপিও हमनी के যেগুলা যৌবনাপ্রাপ্ত ডেকা গাভরু সব করম থলি में उपस्थित होते रहन, इजने हिजने के संग सिनाकी होते रहे, गीत मात होते रहे, तो गीत मात के जरिए भी মানে একটা সম্বন্ধ সৃষ্টি হতে রহে। আর সৃষ্টি হওয়ার পিছে ল'ৰা ছোৱালীগিলা নিজৰ মায় বাপকে বলতে रहन যে মোকে আমুক ল'ৰাকে পছন্দ আহে করম মে পাই রহি। আর এখন আরো ও কথাটা পরিয়ালে যাইকে ওটা দেখা দেখি করতে रहन আর ওরকমও শাদি বিয়া হত রহে। আর নতুবা বহুতে আমি দেখতে রহি আগে, এখন তো বহুত নাই সেই কমে হয়ে গেলি, আগে করম में মানে ফাসলা হয়ে যেতে রহে ডেকা গাভরুকে যে আমুক তারিখে আমি ভাগবই, তো এরকমও একটা সিস্টেম हमनी के आदिवासी समाज में বা চার জনগোষ্ঠী সমাজ में হতে রহে। তো জোড়াই কে নাচে অর্থটা কি তার মাধ্যমে আলোচনা করি রাজদাস। মান করত ঝুম পাইতকে নাচে একটা বলতে হুয়াসাও কি জান ঝুমর শব্দটা একবার এলে, তো করম পরবটা ইয়া এরকম পরব লাগে যাতে ভাই বহিন के पवित्र रिश्ता একটা हेरिका मोर जहां तक मोर दृष्टिभंगी मोर को जैसे करम राजा आज रे करम राजा घरे दुआरे काल रे करम राजा कास नदी पारे তখন হুয়া ধর পাহানটা পিছে করম পূজা আদায় হল পিছে বি করম ডাইরেক্ট যখন বর মাগে না, সেখন উঠে করমতিটা ভাই বলকে সম্বোধন করেলা যে করম মোর দাদা লাগে বা মোর ভাই লাগে, আর করম ডাইরেক্ট সে বর মাঙ্গেলা যে পাহানটা পুছেলা যে করম সে তোকে কি মিললে, করম পূজা করকে তো কি পাবে, ডাইরেক্ট ধরকে কি পেলে মায়া, সেখন বলেলা যে আপন করম ভাইকে ধরম, আর মোর ঘর সংসারটা ঠিক সে রহুক, আর মোর 12টা বেটা বেটি রহুক, এরকম বলকে আশীর্বাদ মাঙ্গে। তো হ্যাঁ ভাই বহিনকে একটা সঁচাকে একটা পবিত্র বন্ধন আহে আর পরবটাকে হেৰি হলেই আর হুয়া এরকম কথা নাই খে যে কোনো লৰাই ডেকা লৰা বা ডেকা ছোৱালী যেকে গাতিন হইকে নাচেলা বা জড়াজড়ি হইকে, মহিলা মহিলা হিসাবে নাচেলা আর পুরুষ পুরুষ হিসাবে নাচেলা। হুয়া মহিলা রসিকারা যেনিবা গান গাইলা, তাল বাজানে তাল বাজাইলা, ঢোল বাজানে ঢোল বাজাইলা, আর রসকাটা গান মারেলা, ওকর পিছে পিছে কর্মতি গেলা গান মারেলা, আরো বিভিন্ন ধরনকে হুয়া উপভোগ করে যায় না, নাচ দেখ উপভোগ করে যায় না, তো ওসব জড়াজড়ি হয়ে কে নাচে। আর জড়াজড়ি কে ওটা মানে নাচে একটা ওরকম হ্যাঁ, এরকম আমনিকে চাহে আদিবাসী বা চাহ জনগোষ্ঠী में যিকোনো নাচ আহে, আজ জাহালিয়ে নাচ আহে বা অন্যান্য ধরন के नाच আহে, तो हमने के डमकोच चाहे शादी के हैं, तो डमकोच में भी हमने धरा धरी जड़ाई जड़ाई के नाचे था। तो वह জড়াইটাকে বা ঝুম পাতেকটাকে বা মোর হিসাব সে ঝুমুর বলকে বলে লাগে লাগে নাকি, এরকম মোর একটা অনুমান হইলা, ঝুম পাইতকে নাচে একটা এই ঝুমুর ওরকম। লবই যে করমকের हमनी কেইটা ভাগ আহে? हर महीना में एकादशी करम आ ये दुर्गा पूजा के दिन में हमने बुढ़ी करम आ जितिया करम, तीनटा करम आह। तो करम के जोनटा মই আগ বাতাই গেলি কি কৃষি ভিত্তিক এটা উৎসব লাগে আর এখন বাত হলে আখড়া করমটা একের সে আমনি ফালরি কাটি আহি নাকি বা আমনি পথভ্রষ্ট হলি নাকি, এটা একটা বহুত ডাঙর প্রশ্ন আজ আসাম মে हमने देखे पाताই। যেহেতু আজ করম সম্মিলন में हमनी के जौन गिला करम देवता के करम राजा के हमनी एक दिन आगे निमंत्रण देला, हमनी के बहिन गिला माई गिला माया सब उ सब जावा धरेलन, 7 दिन 5 दिन একটা ব্রত পালন করেलन और पालन करके जोनटा अंतिम दिन रहेला उदिने हमनी वो करम राजा के हमनी आनीला, करम डायटा के हमनी आनी के स्थापन करीला। तो आज हमने देखे के पाइला बहुत जगह आसाम में कि जोनटा रीति नीति मत कहनी बुढ़ाई करम बोलेक लगे वो रीति नीति गला आज पालन करक में हमने कहाँ त्रुटि करते हैं नहीं। बहुत जगह हमने এটা দেখে দৃষ্টিগোচর হইলা। এখন हमने देखे पाता ही जे आगे दिन में सांझे हमने करम डाल के आन के हमने ओके स्थापन करते रही, पूजा पाठ करते रही। এখন এই 1-2 বছর से हमने देखते ही মুকলি করম, মুকলি করম के अर्थटा की মানে ओका दिन में काट के हमने आनीला करम राजा के और ओका रीति नीति मत हमने पूजा पाठ करे पारिला ना नहीं, हाँ सांझे ओके भसाई देलन, समय रहेला ओकर একটা भसान करे ओकर पूजा करे, ওই বস্তুগুলা हमने পালন করে পারতে হয়নি। আরেকটা কথা খুব গুরুত্ব দেওয়া হইলা যে নাইট ফাংশন, আজ করম সম্মিলন গেলা में नाइट फंक्शनটা মুখ্য হয়ে যায়, কিন্তু हमनी जन गेला हमनी रीति नीति के जोनटा उद्देश्य हमनी आगे राख के करम सम्मिलनटा हमनी करी रही, उ उद्देश्यटा हमनी भुलाई जाता है, माना हमनी पथभ्रष्ट हो जाता है। तो যিনি কি हमनी के समाज के এটা একটা আদিবাসী সমাজ के বা চা জনগোষ্ঠী সকে এটা একটা মানে সম্পত্তি লাগে, এই সম্পত্তিটা যদি हमनी কোনো রীতিনীতি हमनी যদি পালন নাই করতে আহি, একটা দেখাক দেখিকে যদি हमनी সম্মিলনটা করতে আহি, তো हमनी के এই সম্পত্তিটা অনাগত দিনে হেরাই যায় বলে আমার একটা ধারণা। মানে কোন কোন করম में বন্দনাটা গাওয়া হইলা ওর बारे में थोड़ा जानबी हमनी के सम्मानीय रामदास से। মানে বন্দনা এখন একটা বিতর্ক কথা আহে, যেহেতু করম পূজাটা বা করম উৎসবটা এটা একটা অনার্যমূলীয় পরব লাগে, যেহেতু প্রকৃতিকে যেসব মানেলাম, প্রকৃতিকে যেসব উপাসক লাগে ওসব হে এই করমটা পালন করে। কিন্তু আজ हमने देखे पाता है যে সব করমটা ঠিক আছে हमने के অনার্যমূলীয় একটা পরব লাগে, কিন্তু यहाँ हमने देखते আহি যে কিছুমান জায়গা में আর্য के हतुआई माने पूजा पाठটা হইলা। যেহেতু हमने के करम पूजा में हमने के যেগুলা आदिवासी भाई बहन सब करेलान বা চা জনগোষ্ঠী के लोग सकल एकदम प्राचीन काल से करके आहेन, तो आज हमने बहुत जगह एरकम देखे पाता है जे ब्राह्मण के हतुआई করম পূজাটা হইলা। দ্বিতীয় কথা হলে বিতর্কটা যে অনার্য মূল্য একটা পরম্পরা মে परंपरा একটা পূজা में বা উৎসব মে এই যে আখড়া বন্দনা করি সরস্বতী নাম ধরি, আখড়া বন্দনা ব্রজ নারী মদনে ঝুমর লাগল ভারী। তো সরস্বতী के जोनटा उच्चारण है, मदने जोनटा झुमर লাগিয়া है, ওটা অনার্য মূল্য ব্যক্তি সব ওটাকে নাই মানালা। আর हमनिও जितना दूर जानिला, आज हमनी सावताल भाई सबके हमनी करम गिला देखिला, कुड़ुक सबके देखिला, मुंडा सबके करम गिला देखिला, तो हुआ देवी देवता के नाम उस सबके गीत मत में हमने देखे के नहीं पाइला। तो ये वंदना में তোর সরস্বতী के নামটা আর মদনে ঝুমর লাগলটা कहाँ से আলে, এটা একটা হাথর, মানে এখানে একটা বিষয়বস্তুটাকে এটা গভীরভাবে এটা हमनी के जिगला हमनी के समाज के विदग्ध पंडित गिला हैं, झुमर गुरु सब আহেন, ও সব একে বিশদভাবে আলোচনা के প্রয়োজন আয় বলকে মই ভাবিলা। আর যে নাকি हमनी के এটা একটা পরম্পরাগত একটা উৎসব, একটা পূজা লাগে করমটা। তো একের মে हमनी কি কি শুধৰণি করে আৱশ্যকতা আহে, এটা কিন্তু বহুত প্রয়োজন আহে বলকে মই ভাবি। বা ওই ঠাউল নৱ প্ৰজন্ম সকে তো ওসবকে শুভেচ্ছামূলক দুআষাৰ বুলি বুলিকে মই অনুৰোধ জনাতে। ধন্যবাদ। মানে তনি যোনটা কথা বললা, মোর বুধরে আজ আমি দেখে পাইলা, ফেসবুক মে কখনো কখনো পাইলা, কেউ একটা ঝুমর গালে আর ওপর নাম দিয়ে দিলেন আধুনিক ঝুমর। ঝুমর ঝুমরে রহে, ওটা কেতিয়াও আধুনিক হতে নোৱাৰে। তো এইটা নতুন প্রজন্ম জানেক লাগে যে हमनी के একটা লোকগীত, লোকগীত কখনো আধুনিক के रूप নাই লে। হ্যাঁ, এইটা বলে পারে যে ঝুমর হরিয়া আধুনিক গীত। আর हमनी के নতুন প্রজন্মকে মই এটাই আহ্বান করম যে हमनी के চা জনগোষ্ঠী आदिवासी समाज के जो संस्कृति के भड़ाला है, विराट गभीर है, सागर से भी गभीर है। আর একে অধ্যয়ন করে ফলে সে हमनी के উঠি অহা প্রজন্ম গভীর অধ্যয়ন করে। हमनी जी नाকি आसाम में प्राय 110টা जात आहे, আর 110টা जात के নিজস্ব কলা কৃষ্টি आहे, নিজস্ব বাদ্যযন্ত্র आहे, নিজস্ব সংস্কৃতি आहे। তো আর কথা হলে কি ঝুমর গোৱাটা এটা সাধারণ কথা নহয়, একে সাধনা করে লাগে। একে সাধনা যখন করবেন, সাধনা করলেহে প্রকৃত যেগুলা ঝুমর আহে। এখন আপনি যেরকম আপনি ঝিঙাপুলিয়া, ডাঁড়সালিয়া, আদরাতিয়া, गोलवारी, तो एकर में हमने देखे पाइला गोलवारी झूमर नहीं क्या होता है। हमने क्या जैसे बैठक खाना गीत मात नहीं किया होता है। আগে हमने के একটা বাদ্যযন্ত্র রহে মদন ভেড়ি, ওটাও নাইকিয়া होता है। মাদল এখন নাইকিয়া হয়ে যাতা है। বাসি। এখন একটা ঢল আয় है নতুন ভাঙড়া ঢল। ও ভাঙড়া ঢলটাকে এখন हमनी সমাজকে যুবক সব বাজাইলাম, এটা একটা শুভ লক্ষণ নহয়। ওই ক্ষেত্রে মই বলতে আহি যে हमनी উঠি অহা প্ৰজন্মই, हमनी ল'ৰাই হওক ছোৱালীয়ে হওক, हमनी ঝুমর অকল ঝুমরে নহয়, हमनी বিভিন্ন জাতকে যোনটা কলা কৃষ্টি আহে, একে অধ্যয়ন করাটা বহুত জরুরি আহে। আর শুদ্ধভাবে অধ্যয়ন করকে ওকে শুদ্ধভাবে উপস্থাপন করাটা আজকে সময় এটা আহ্বান লাগে। दादा सबसे बहुत देर से आलोचना कर ली, सबको के जोहार। जोहार, जोहार, जोहार। और আমি प्रतिभा मेला চ্যানেল সে আমি এটা চর্চা আৰু গৱেষক হিচাপে আমি এই চ্যানেলটাকে চালাতাহিন। গতিকে এই কথা বৰ্তা চবকে ভুল বুঝব নালাগে আৰু চবেই লাইক কমেন্ট কৰিব লাগে। আৰু স্থায়ী হিচাপে হামনি আরো ওরকম তনিকে ভিডিও দেবই তনিকে, যাতে হানি হানিকে কলা কৃষ্টিটাকে সঁচা অৰ্থটাকে হানি নিকলাই আনি পারবি। তো এতিখিনি বলকে আরো সবাইকে জোহার আর ধন্যবাদ।